ಶ್ರೀನಾಥ ನಾರಾಯಣ ವಾಸುದೇವ ಶ್ರೀಕೃಷ್ಣ ಭಕ್ತಪ್ರಿಯ ಚಕ್ರಪಾಣಿ ಶ್ರೀ ಪದ್ಮನಾಭಾಚ್ಯುತ ಕೈಟಭಾರೆ ಶ್ರೀರಾಮ ಪದ್ಮಾಕ್ಷ ಹರೇ ಮುರಾರೇ ಓಂ ಶ್ರೀಕೃಷ್ಣಾಯ ನಮಃ. ಶ್ರೀಕೃಷ್ಣ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿಲೋ ಓಂ ಅಜಾಯ ನಮಃ. ಈನಾಡು ಈ ತ್ರಿನಾಮಮು ದ್ವಾರಾ ಸ್ವಾಮಿವಾರಿ ದಿವ್ಯ ಚರಣ ಸನ್ನಿಧಿಕಿ ಪುಷ್ಪ ಸಮರ್ಪಣ ಕಾವಿಂಚಿ ಅನುಗ್ರಹಿಂಚಮನಿ ಪ್ರಾರ್ಥಿಂಚೇಟಿಟುವಂಟಿ ಸಮಯಂ. ಭಗವಂತುಣ್ಣಿ ಅಜಃ ಅನಿ ಕೀರ್ತಿಂಚೇಟಿಟುವಂಟಿ ಸಂದರ್ಭಂ. ಎನ್ನೋ ಸಂದರ್ಭಾಲಲ್ಲೋ ಭಗವಂತುಡು ತನನು ತಾನು ಅಜಃ ಅನ್ನಟುವಂಟಿ ತಿರುನಾಮಾನಿಕಿ ಸಾರ್ಥಕಮೈನಟುವಂಟಿ ರೂಪಮುಗಾ ನಿರೂಪಿಂಚುಕೊನ್ನಾರು ಅನಿ ಚೆಪ್ಪಿ ತಿಳಿಸ್ತುನ್ನದಿ. ವಿಷ್ಣು ಸಹಸ್ರನಾಮಂಲೋ ಕೂಡಾ ಅಜಃ ಅನ್ನಟುವಂಟಿ ಪೇರು ಮೂಡು ಪರ್ಯಾಯಮುಲು ಆವೃತ್ತಿ ಅವುತುಂದಿ. 96ವ ಪೇರು, 206ವ ಪೇರು, 524ವ ಪೇರು. ಇಲ್ಲಾ ಮೂಡು ಪರ್ಯಾಯಮುಲು ಆವೃತ್ತಿ ಅಯ್ಯಿನಪ್ಪುಡು ಮೂಡು ಪರ್ಯಾಯಮುಲು ಕೂಡ ಒಕೇ ವಿಧಮೈನಟುವಂಟಿ ಅರ್ಥಮು ಚೆಪ್ಪಕ ಪರಾಶರ ಭಟ್ಟಾರ್ಯುಲನೇಟಟುವಂಟಿ ಮಹಾನುಭಾವುಲು ಒಕ್ಕೊಕ್ಕ ತ್ರಿನಾಮಾನಿಕಿ ಒಕ್ಕೊಕ್ಕ ಅರ್ಥ ಸಂದರ್ಭಾನ್ನಿ ತನ್ನ ಗ್ರಂಥಮುಲೋ ಭಗವದ್ಗುಣ ದರ್ಪಣಮುಲೋ ನಿರೂಪಿಂಚು ಉನ್ನಾರು. ಮರಿ ಈನಾಡು ಕೃಷ್ಣ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿಲೋ ವಚ್ಚಿನಟುವಂಟಿ ಈ ತ್ರಿನಾಮಾನ್ನಿ ಮನಂ ಪರಿಶೀಲಿಸ್ತೇ ಅಜ ಅನ್ನಟುವಂಟಿ ಸಂಸ್ಕೃತ ಪದಮುನಕು ರೆಂಡು ಅರ್ಥಮುಲು ಕನಿಪಿಸ್ತೋಂದಿ. ಒಕಟಿ ನಡಚುಟ ಅನಿ ಒಕ ಅರ್ಥಂ, ರೆಂಡವದಿ ತೊಲಗಿಂಚುಟ ಅನಿ ಒಕ ಅರ್ಥಂ. ತೊಲಗಿಸ್ತಾರಟ ಭಗವಂತುಡು. ಏಂ ತೊಲಗಿಸ್ತಾರು? ಮನಕುನ್ನಟುವಂಟಿ ಬಂಧನಮುಲನ್ನು ತೊಲಗಿಸ್ತಾರು, ಮನಕು ಮನಲೋ ಕಲಿಗೇಟಟುವಂಟಿ ಭಯಾನ್ನಿ ತೊಲಗಿಸ್ತಾರು, ಮನಲೋ ಉನ್ನಟುವಂಟಿ ದುರಾಲೋಚನಲನ್ನು ತೊಲಗಿಸ್ತಾರು. ಭಗವಂತುಣ್ಣಿ ಆಶ್ರಯಿಸಾಲಿ ಅನ್ನಟುವಂಟಿ ಒಕ್ಕ ಭಾವನ ಮನ ಮನಸ್ಸುಲೋ ಮಿದಿಲಿತೇ ಚಾಲು ಆಯನ ಮನ ನುಂಚಿ ಇಲಾಂಟಿ ದುರ್ಗುಣಮುಲನ್ನು ತೊಲಗಿಸ್ತಾರಟ, ಅಹಂಕಾರಮುನು ತೊಲಗಿಸ್ತಾರಟ. ತೇಷಾಮೇವ ಅನುಕಂಪಾರ್ಥಂ ಅಹಂ ಅಜ್ಞಾನಜಂ ತಮಃ ನಾಶಯಾಮಿ ಆತ್ಮಭಾವಸ್ಥೋ ಜ್ಞಾನದೀಪೇನ ಭಾಸ್ವತ. ಸ್ವಾಮಿ ಅನೇಟಟುವಂಟಿ ಮಾಟ, ತನ್ನ ನೋಟಿ ನುಂಚಿ ಭಕ್ತುಲನ್ನು ಈ ವಿಧಂಗಾ ರಕ್ಷಿಸ್ತಾನು ಅನಿ ಈ ಶ್ಲೋಕಂಲೋ ತಿಳಿಯಜೇಸಿ ಉನ್ನಾರೇ. ಎವರೈತೇ ಭಗವಂತುಣ್ಣಿ ಆಶ್ರಯಿಸ್ತಾರೋ ಭಗವಂತುನಿ ಯೊಕ್ಕ ಚರಣಾರವಿಂದಮುಲೇ ದಿಕ್ಕು ಅನಿ ಉಂಟಾರೋ ವಾರಿ ಜೀವಿತಮುಲೋ ಕಲಿಗೇಟಟುವಂಟಿ ಅಂಧಕಾರಾನ್ನಿ ಜ್ಞಾನಮು ಅನೇಟಟುವಂಟಿ ಒಕ ದೀಪಮು ದ್ವಾರಾ ಭಗವಂತುಡು ಪಾರತ್ರೂಲುತಾರಟ, ತೊಲಗಿಸ್ತಾರಟ ಅನಿ ಅರ್ಥಂ ಚೆಪ್ಪಬಡಿ ಉನ್ನದಿ. ಜೀವಿತಮುಲೋ ಅಂಧಕಾರಂ ಏರ್ಪಡೇಟಟುವಂಟಿ ದಶ ಏ ಸಂದರ್ಭಂಲೋ ವಸ್ತುಂದಿ ಅಂಟೇ ಅಹಂಕಾರಂ ಕಳ್ಳು ಕಪ್ಪಿನಪ್ಪುಡು ಜೀವಿತಂ ಅಂಧಕಾರಪ್ರಾಯಮವುತುಂದಟ. ಅಟುವಂಟಿ ಸಮಯಮುಲೋ ಮನಂ ಭಗವಂತುಣ್ಣಿ ಗನ ಶರಣು ಚೊಚ್ಚಿ ಉಂಟೇ ಮನ ಮನಸ್ಸನೇಟಟುವಂಟಿ ಕೋವಲಲೋ ದೀಪಜ್ಯೋತಿಗಾ ಪ್ರಕಾಶಿಂಚೇಟಟುವಂಟಿ ಪರಮಾತ್ಮ ಮನ ಮನಸ್ಸುಲೋ ಉನ್ನಟುವಂಟಿ ಅಜ್ಞಾನಮನೇ ಅಂಧಕಾರಾನ್ನಿ ಪೋಗೊಟ್ಟಿ ಜ್ಞಾನಮು ವೈಪುಕಿ ಮನಲ್ನಿ ನಡಿಚೇಟಟ್ಲು ಚೇಸ್ತಾರು. ತಮಸೋಮ ಜ್ಯೋತಿರ್ಗಮಯ ಮೃತ್ಯೋರ್ಮ ಅಮೃತಂ ಗಮಯ ವೇದಮು ಪ್ರಬೋಧಿಂಚಿನಟುವಂಟಿ ಒಕ ದಿಶನು ಅನುಸರಿಂಚಿ ಏರ್ಪಡಿನಟುವಂಟಿ ಒಕ ದಿವ್ಯಮೈನಟುವಂಟಿ ತ್ರಿನಾಮಂ ಅನಂತಾರು. ಇಂಕಾ ಭಗವಂತುನಿ ಯೊಕ್ಕ ಅವತಾರಂ ತನ್ನ ಕರ್ಮವಶ ಮೂಲಕಮುಗ ಕಾದು ಅನಿ ನಿರೂಪಿಂಚಿನಟುವಂಟಿ ಸಂದರ್ಭಾನ್ನಿ ಕೂಡ ಈ ತ್ರಿನಾಮಂ ತಿಳಿಯಜೇಸ್ತುಂದಟ. ಭಗವಂತುನಿ ಯೊಕ್ಕ ಅವತಾರಾನ್ನಿ ಗನ ತೀಸ್ಕುಂಟೇ ಮೂಡು ಸಂದರ್ಭಾಲನಿ ಈ ತ್ರಿನಾಮಂನ್ನಿ ವ್ಯಾಖ್ಯಾನಿಸ್ತೂ ಚೆಬುತಾರು. ಪ್ರಹ್ಲಾದುಣ್ಣಿ ರಕ್ಷಿಸಡಾನಿಕೋಸಂ ಒಕ ಸ್ತಂಭ ಗರ್ಭಮುನ ಅವತರಿಂಚಿನಟುವಂಟಿ ದೇವುಡು ಅಂಜೆಪ್ಪಿ ಚೆಬುತಾರು. ಇಕ ರೆಂಡವದಿ ಕೌಸಲ್ಯ ಗರ್ಭಮುನ ಅವತರಿಂಚಿನ ಸಂದರ್ಭಂಲೋ ಕಾನೀ ಯಶೋದ ಗರ್ಭಮುಲು ಲೇದಾ ದೇವಕೀ ಗರ್ಭಮುಲು ಅವತರಿಂಚಿನಟುವಂಟಿ ಸಂದರ್ಭಂಲೋ ಕಾನೀ ಶ್ರೀಕೃಷ್ಣುಡು ಸ್ವಯಮುಗಾ ಅವತರಿಂಚಿನಟುವಂಟಿ ಸಂದರ್ಭಾಲೇ ಕಾನೀ ಕರ್ಮವಶಮುಗಾ ಕಾದು ಅನಿ ಕೂಡ ಈ ಪೇರು ವ್ಯಾಖ್ಯಾನ ಸಮಯಂಲೋ ತಿಳಿಪಬಡಿ ಉನ್ನದೇ. ಅಟುವಂಟಿ ಅಜಾಯಮಾನೋ ಬಹುಧಾ ವಿಜಾಯತೆ ಧಗದ್ಧಗಾಯಮಾನಂಗಾ ಪ್ರಕಾಶಿಸ್ತೂ ಉಂಡೇಟಟುವಂಟಿ ಆ ಭಗವಂತುನಿ ಯೊಕ್ಕ ಪೇರು ಇಕ್ಕಡ ಈ ಸಂದರ್ಭಂಲೋ ಅಜಃ. ಅಂದುಕೇ
ఓం అజాయ నమః అని కీర్తిస్తున్నాం. వెంకటేశ్వర స్వామి దేవాలయంలో బంగారు వాకిలి దగ్గర దర్శనానికి వెళుతున్నటువంటి సమయములో పెద్ద ఘంట కట్టబడి ఉంటుంది గరుత్మంతుని మండపములో. వెళుతున్నప్పుడు కుడివైపు ఆ ఘంట వేదాంత దేశికులుగా అవతరించినటువంటిదిగా మనకు ఆచార్యులు తెలియజేసి ఉన్నారే. అటువంటి వేదాంత దేశికులు చెప్పినటువంటి మాట ఏమిటి అనంటే, స్వామి నీ అవతారం అద్భుతంగా ఉన్నదయ్యా, ఒక స్తంభము నుంచి ఆవిర్భవించావు, అంటే స్తంభము నీకు తల్లి అయినట్లే కదా. వేదాంత దేశికుల యొక్క మనోభావన, అచేతనమైనటువంటి స్తంభాన్ని కూడా తన యొక్క అవతారానికి ఒక కారణముగా ఏర్పాటు చేసుకున్నటువంటి భగవంతుని యొక్క దివ్య లీలలను వర్ణించేటటువంటి సన్నివేశం. స్వామి స్తంభము నుంచి ఆవిర్భవించావు అనంటే స్తంభము నీకు తల్లి అయినది, మరి ఆ స్తంభము మాకు పితామహి అయినట్లే కదా, నువ్వు మా అందరికీ కూడా తండ్రివి, నీకు తల్లి అనంటే ఈ లోకానికంతా ఆ స్తంభం పితామహి అయినట్లే కదా అని తన యొక్క స్తోత్రంలో అద్భుతంగా వర్ణిస్తారు. హిరణ్య కశిపుని యొక్క సంహారాన్ని కీర్తిస్తూ, ప్రహ్లాదుని యొక్క రక్షణమును తెలియజేస్తూ, స్వామి వారి యొక్క నరసింహావతారాన్ని ఉద్ధరించేటటువంటి అద్భుతమైనటువంటి శ్లోకం వేదాంత దేశికుల యొక్క భావన పటిమకు నిదర్శనంగా మనం భావించుకోవచ్చు. త్వమేవ మాతాచ పితాత్వమేవ, త్వమేవ బంధుశ్చ గురుస్త్వమేవ, త్వమేవ విద్యా ద్రవిణం త్వమేవ, త్వమేవ సర్వం మమ దేవదేవ. ఈ లోకానికంతా తల్లి అయినా తండ్రి అయినా ఐశ్వర్యమైనా విద్య అయినా అన్నీ కూడా సాక్షాత్తు ఆ పరమాత్మయే అని ప్రబోధించేటప్పుడు ఆ పరమాత్మకు అవతార స్థానమైనటువంటి స్తంభాన్ని కొలిచేటటువంటి ఒక సందర్భం కదా. ఆ విధంగా అజుడిగా వినుతికెక్కినటువంటి స్వామిని కీర్తించేటటువంటి సందర్భం. ఈ లోకమంతా కూడా ప్రళయకాలంలో ఏమైపోతుంది అన్నటువంటి ఒక సందేహం అందరికీ కలుగుతుంది. ప్రళయకాలములో లోకమంతా కూడా భగవంతునిలోనే చేరిపోతుంది అని చెప్పి చెబుతారు. రెండు లోకములు లేదా ఈ ప్రపంచం రెండు విధములుగా విభజించబడి ఉంది వేదాంత శాస్త్రములో. ఒకటి వస్తు ప్రపంచమని, రెండవది శబ్ద ప్రపంచము అని. వస్తు ప్రపంచము ఈ ప్రళయకాలములో అంతా కూడా తన రూపాన్ని పూర్తిగా కోల్పోయి భగవంతునిలో ఐక్యమైపోతుందట. మరి శబ్ద ప్రపంచం ఎక్కడ ఐక్యమవుతుంది అనంటే ఓంకారములో ఐక్యమవుతుందట. ఓంకారం అకార ఉకార మకారములనే మూడు అక్షరములతో ఏర్పడింది కదా. ఈ మూడు అక్షరములలో మళ్ళీ ఉకారము మకారము మొదటి అక్షరమైనటువంటి అకారములో చేరిపోతే ఆ అకారమే శ్రీకృష్ణ పరమాత్మ శ్రీమన్నారాయణుడు. అక్షరాణాం అకారోస్మి అని కదా కృష్ణుని యొక్క మాట. అకారో విష్ణురుచ్యతే అని కదా వాక్కు. అటువంటి ఇటు వస్తుజాతమైన ఇటు శబ్దజాతమైన అన్నీ కూడా భగవంతునిలోనే విలీనమయ్యి ఆ విధంగా ప్రళయకాలములో అన్నింటినీ తన ఉదరములో భద్రముగా దాచుకున్నటువంటి పరమాత్మ ప్రళయము పూర్తి అయిన తర్వాత అన్నింటికీ మళ్ళీ స్థితిగతులను ప్రసాదిస్తారే ఆ స్వామిని కీర్తించేటటువంటి తిరునామం ఓం అజాయ నమః అని. ఈ తిరునామంలో ఒక విశేషం ఏమిటంటే, ప్రళయకాలములో స్వామి ఏ విధంగా వస్తువులను తన ఉదరములో అంటే తన యొక్క పొట్టలో దాచుకుంటారో ఆ సందర్భాన్ని వర్ణిస్తూ తెలియజేసేటటువంటి ఒక దివ్యమైన సందర్భం కూడా వ్యాఖ్యానంలో కనిపిస్తుంది. అటువంటి స్వామిని మనం కీర్తించే అద్భుతమైన అవకాశం ఆ ఇది భగవతో నారాయణస్య ప్రథమాభిధానం అనంటారే. అలా అక్షరాలలో అకారవాచ్యుడైనటువంటి పరమాత్మ అయిన శ్రీమన్నారాయణుని యొక్క అపర అవతారమైన ద్వాపర యుగాధీశుడైనటువంటి కృష్ణుణ్ణి అష్టోత్తర శతనామావళిలో ఓం అజాయ నమః అని కీర్తించి స్వామి చరణారవిందాల్లో పుష్ప సమర్పణ కావిద్దాం. 53వ తిరునామం.
ఓం నిరంజనాయ నమః. లోకమంతా కూడా ఏదో విధంగా కళంకితమైనటువంటిది. ఎటువంటి కళంకము లేనటువంటి వారు అనంటే అది ఒక్కగానొక్క పరమాత్మకు మాత్రమే సొంతం. అందుకే ఆయన యొక్క పేరుని నిరంజనుడు అని చెప్పి చెబుతారు. నిరంజనుడు అన్నటువంటి పేరులో ఏ విధమైనటువంటి కళంకము లేనటువంటి వారు, స్వామివారి లీలలను సంపూర్ణంగా ఒక ఆధ్యాత్మిక జ్ఞానాన్ని సంపాదించి అర్థం చేసుకుంటే ఆయన యొక్క దివ్య లీలలలో ఉన్నటువంటి తత్వం బాగా బోధపడుతుందట. ప్రత్యేకించి కృష్ణ అవతారములో స్వామి లీలలను అవగతం చేసుకోవడానికి శుక మహర్షి అనుగ్రహం కావాలట. అందుకే భాగవత కోశం తాకడానికి ముందు, స్పృశించడానికి ముందు, భాగవతం అని అనడానికి ముందు, భాగవతం చదవడానికన్నా ముందు శుక మహర్షిని ఆరాధించాలట. భాగవతం చెబుతున్నటువంటి శుక మహర్షిని ఒక్కసారి స్మరించి శుకతాతం తపోనిధిం అని ఆ శుక మహర్షిని, వ్యాస భగవానుని స్మరించి ఆ తర్వాత భాగవత కోశంగాన స్పృశిస్తే అప్పుడు భగవంతుని యొక్క లీలలు కాసంత అయినా సన్మార్గంలో అవగతమయ్యేటటువంటి అవకాశం ఉంటుంది అని అంటారు. భగవంతుని లీలలను అంత చక్కగా చెప్పగలిగినటువంటి ఏకైక మహాయోగి పుంగవులుగా శుక మహర్షి వెలుగొంది ఉన్నారే, ఆ శుక మహర్షి భాగవతంలో ఉన్నటువంటి లీలలను చెబుతున్నటువంటి సమయములో అన్న పానీయములకు అవకాశము లేకుండా పరీక్షిణ్ మహారాజు శ్రీకృష్ణ కథలను విని అందులో ఉన్నటువంటి లీలలను అర్థం చేసుకున్నారే, ఇది శుక మహర్షి అనుగ్రహ ఫలితం అని అంటారు. అందుకే ఆ లీలలలో ఉన్నటువంటి ఆంతర్యం బోధపడినప్పుడు ఆయన నిరంజనుడుగా మన మనస్సుకు కూడా సాక్షాత్కరిస్తారు అని అంటారే. అందుకోసం ఈ తిరునామము ద్వారా ఓం నిరంజనాయ నమః అని ఎలుగెత్తి నోరారా అర్థించి స్వామి యొక్క చరణారవిందాల్లో పుష్ప సమర్పణ చేసి స్వామిని అనుగ్రహించమని ప్రార్థిద్దాం. 54వ తిరునామం. ఓం కామజనకాయ నమః. భగవంతుణ్ణి దర్శించాలి దర్శించాలి అని కోరిక మనస్సులో ఎప్పుడైతే మెదులుతుందో అప్పుడు స్వామివారి యొక్క రూపం సాక్షాత్కారమయ్యేందుకు ప్రార్థన ఓం కామజనకాయ నమః అని. భగవంతునికి మన్మథునికి ఇరువురికి మధ్య ఒక విధమైనటువంటి స్పర్ధ జరిగినటువంటి సమయములో మన్మథుని కూడా మించినటువంటి రూపం కాబట్టి శ్రీకృష్ణ పరమాత్మ యొక్క దివ్య రూపం సమ్మోహనకరమైనటువంటి రూపంగా వర్ణించబడి ఉన్నది. ఎంతటి మహామహులైనా పీడించేటటువంటి వాడు మన్మథుడైతే ఆ మన్మథుడు కూడా భగవంతుని ఎదురుగా ఓడిపోవలసినటువంటి సందర్భం వచ్చిందే. అందుకే ఓం కామజనకాయ నమః అని అష్టోత్తర శతనామావళిలో స్వామివారి నామం కూర్చబడి ఉన్నది. మన్మథుడికి కామః అన్నటువంటి పేర్లున్నాయి. అమరకోశం అనేటటువంటి గ్రంథాన్ని పరిశీలిస్తే 11 పేర్లతో మన్మథుడు కీర్తింపబడతాడు. మదనః, మన్మథః, మారః, ప్రద్యుమ్నః, మీనకేతనః, కందర్పః, దర్పః, అనంగః, కామః, పంచశరః, స్మరః అని. 11 పేర్లల్లో కామః అన్నటువంటి పేరు, రూపమే లేనివాడైనటువంటి మన్మథుడు అనంగుడుగా కీర్తింపబడతారు. అటువంటి మన్మథుడు స్వామివారి ఎదురుగా వచ్చి నిలబడినప్పుడు స్వామి ఆయనతో అంటారు, నువ్వు రూపమే లేనివాడి కదా, ఇటువంటి నీలో ఉన్నటువంటి న్యూనతను పోగొట్టడానికి నీకు రూపమిస్తాను. కేవలము అరవిందం, అశోకం, చూతం, నవమల్లిక, నీలోత్పలం అనే 5 పుష్ప బాణములు కలిగి ఉండేటటువంటి నీకు వాటి స్థానములో ఆయుధ బాణములను అందజేస్తాను. అప్పుడు ఇరువురి మధ్య యుద్ధం జరిగినా గెలుపనేటటువంటిది శ్రీకృష్ణ పరమాత్మకే సొంతమవుతుందే. ఆ శ్రీకృష్ణ పరమాత్మను కీర్తించేటటువంటి దివ్య తిరునామం. మన్మథుడంతటి వాడు శ్రీకృష్ణ పరమాత్మని చూసి, అయ్యో, ఇన్ని రోజులు నాలోనే నేను విర్రవీగుతూ ఉండటానికి కారణం నా రూపం మాత్రమే నాకు తెలుసు. మరి అదే శ్రీకృష్ణ పరమాత్మని చూసినటువంటి సమయములో
శ్రీకృష్ణ పరమాత్మలో ఉండేటటువంటి ఆ ముగ్ధతనానికి, మనోహరమైనటువంటి రూపానికి దాసుడైపోవాలి అని మన్మధుడంతటి వారికి కూడా అనిపించింది అనంటే, అదే స్వామివారికి ఈ తిరునామం ఏర్పడడానికి కారణమైంది అని చెప్పి చెబుతారు. ఓం కామజనకాయ నమః అని. ఇది స్వామివారికి త్రేతాయుగము నుంచి కూడా ఈ దివ్యమైనటువంటి రూపం. త్రేతాయుగముల విభవావతారముల సంగతి మాత్రమే మనం చర్చించుకుంటున్నాం. త్రేతాయుగములో శ్రీరామచంద్రుడిగా అవతరించినప్పుడు శ్రీరామచంద్రుని యొక్క ఆ రూపాన్ని చూసి సమ్మోహితులైనటువంటి వారందరూ కూడా రాముని దగ్గరకు వచ్చి ప్రార్థించి, స్వామి నీతో పాటు కలిసి మేము కూడా ఉండేందుకు అవకాశం ఇవ్వవా, లేదా ఒక్కసారి మమ్మ ఆలింగనం చేసుకొని నీ యొక్క ఆ స్పర్శ సుఖాన్ని మాకు కలగజేయవా అని ప్రార్థించినటువంటి వారెందరో. అందరికీ కూడా రాముడు చెప్పినటువంటి ఒకే ఒక మాట, ఈ యుగములో మీ కోరిక నెరవేరదుగాక, ద్వాపర యుగములో శ్రీకృష్ణుడిగా అవతరించినప్పుడు తప్పక నెరవేరుస్తాను అన్నటువంటి మాటను అనుసరించి దేవతలందరూ కూడా గోపికలుగా అవతరించిన ద్వాపర యుగములో శ్రీకృష్ణ పరమాత్మ వారందరితో పాటు కలిసి రాసక్రీడలాడారే, అందువల్ల ఆయన కామజనకాయ నమః అని కీర్తింపబడతారు. స్వామివారి యొక్క రూపాన్ని చూస్తే చాలు, శరీరంలో ఉన్నటువంటి రుగ్మతలన్నీ కూడా పోగొట్టబడతాయి అనంటే, ఇది స్వామివారి యొక్క రూపంలో ఉండేటటువంటి ఒక గొప్పతనం అని చెప్పి భావించుకోవచ్చు. అలా ఎందుకు చలించనటువంటి ఋషి పుంగవులు కూడా స్వామివారి దగ్గర ప్రార్థించి ద్వాపర యుగములో గోపికలుగా అవతరించి స్వామివారితో పాటు కలిసి రాసక్రీడలాడినటువంటి సందర్భం ఈ వృత్తాంత సమయములో మనం స్మరించుకోవలసినటువంటి అవసరం ఉన్నది. అటువంటి శ్రీకృష్ణ పరమాత్మని ఈనాడు కామజనకాయ నమః అని కీర్తిస్తారు. ఒక్కొక్కరికి ఒక్కొక్క విధమైనటువంటి ఆశ, కృష్ణ నీతో పాటు కలిసి ఆటలాడాలయ్యా అని కోరుకున్నటువంటి వారు కొందరు, కృష్ణ నీ యొక్క బాల్య లీలలను దర్శించాలయ్యా అని కోరుకున్నటువంటి వారు కొందరు, కృష్ణ నువ్వే మా గర్భములో అవతరించాలయ్యా అని కోరుకున్నటువంటి వారు కొందరు, కృష్ణ నీ యొక్క పాద ధూళి మాకు సోకాలయ్యా అని కోరుకున్నటువంటి వారు కొందరు, నీతో పాటే క్షణం కూడా అలుపెరగక ఈ యుగమంతా కూడా గడపాలి అని కోరుకున్నటువంటి వారందరికీ కూడా వారి కోరికను తీర్చినటువంటి ఒక్కగానొక్క దేవుడు అనంటే శ్రీకృష్ణ పరమాత్మ మాత్రమే. అందరి యొక్క కోరికలని తన అవతార రూపములో తీర్చి వారి యొక్క హృదయం నిండా ఆనందాన్ని నింపినటువంటి మన దేవుడుగా, మమేకమైనటువంటి దేవుడిగా, అందరితో పాటు కలిసి మెలిసి నడయాడినటువంటి దివ్య అవతారముగా కీర్తించేటటువంటి దేవాధిదేవుడుగాను, బాలకృష్ణుడుగాను అనేక రూపాలలో అందరినీ ఆకర్షితం చేసినటువంటి దివ్య అవతారం ఆ శ్రీకృష్ణ పరమాత్మని ఓం కామజనకాయ నమః అని అర్చించి స్వామి చరణారవిందములలో పుష్ప సమర్పణ కావించి స్వామి యొక్క అనుగ్రహాన్ని ప్రార్థిద్దాం. ఓం శ్రీకృష్ణాయ నమః.